엄마의 바다. 엄마라고 부르면 바다 수면 위에 동그랗게 물무늬 지운다. 어느 날 문득 전화선을 타고 부르고 싶었던 엄마. 힘겨울 때마다 몇 번이나 와락 안기고 싶은 엄마는 이제 곁에 없는데, 동그랗게 엄마를 감싸는 파도의 물거품들이 밀려왔다 밀려가면서 멀어져 간다. 늦가을 도토리를 묻어둔 다람쥐처럼 엄마를 원없이 부르며 가랑잎으로 덮어둔 엄마. 수심 깊은 바다 수초 사이 물메아리로 사라지신다.